กินข้าวกับหยังล่ะมื้อเนี้ย อ้าว ก็ยังว่าบวช ไอ้ทำหมันอัน ไอ้เผือกหอม อันที่ไปอนามัยเขาขาย 3 โล 50 บาทนะ แบ่งให้แม่หมูแม่ แม่ก็ต้มสองเทื่อ แล้วก็เหลืออีกสองหัวน่ะ ต้มเทื่อละสองหัว กินอีกจักครั้งหนึ่งสองครั้งก็เบิดเด้ สองหัว หันหน้า เอาไว้ตรงๆ นี้ หันหน้า มันบ่ค่อยแล่นทันตาเจน แม่ก็เฮ็ดกินเอา ข้าวหน่วยละ 5 บาทหนึ่งดอก ช่วงนี้เฮ็ดขนมหวานบ่อย เป็นหยัง หมกหน่อไม้ก็อยากดูจังเลย แต่เป็นรุ่นเนี้ย อยากแต่ของแสลง อยากแต่ของแสลงอะมั้ง เออ แล้วก็อีกิ๊กก็โทรมา กำลังกินข้าวกับย่า ก็ไอ้แม่ทำหมกไว้นะ มันเอาใส่ตู้แข็งไว้ แล้วมันมาจากงาน แล้วมันก็นึ่งให้ผัวมัน เบิ่งผัวมันโซยบัดทีเนี้ย แม่ย่ามัน แต่หน่อไม้หมก ก็นั่งบัดดีก็แล้ว โอ้ บักใหญ่อาตาเด้เนาะ แล้วย่าน่ะจะได้มาไหมล่ะ บวชเมือไอ้โบ เขาก็ถามลูกนะ แล้วอีกิ๊กมันก็ว่าตอบ โอ้ ย่าจะไหวไหมเล่า นั่งรถเอาก็ เขามาฮับก็ไปแม่ เบิ่ง อ้าว เขาว่า ถ้าว่าคนหลายไปหลาย ไอ้โบมันจะเอา บอกเขาเอารถตู้มาฮับเอาก็ เพราะว่าลูกชายมันบ่นั่งหน้านั่งหลังได้เด้ แดดตากแดดตาย เออ ไปแม่ ได้เป็นหน้าเป็นตาลูกหลานไว้ข้างหน้า ถ้าเขาเปิดรับไปโลด ถ้าว่าเขามาฮับก็สินั่งไปนำเขาอยู่ ก็เว้าอยู่ ดีโตนมัน มายามใดก็ดี โดดกอด โดดกอดเนาะ เออ ไม่ไปหรอก นอนกับย่าดีกว่า สบายใจเนาะ ยายเนาะ หลานมาก็อุ่นใจ ลูกหลานมาหา แวบๆ แวมๆ ก็มีความสุขแล้ว เออ เด็กน้อยสมัยนี้ แวมๆ ก็ เมื่อวานนี้ก็สำโลกหมดมือเด็ก เมื่อวานเนี่ย ปวด ขยะไปสุม เขาไปเทให้น่ะล่ะ แต่อยู่อีก ไอ้ถุงหิ้วหั่น อัน บักทราย อีก อีน้ำจัดการ เที่ยวหลังนี่ลูกไปแล้วบักทรายว่าเมียใส่อ่ะ เขาก็ไปเทให้ แล้วเขาก็ไปจุดเอา เขาไปให้ไปปรุงแล้วนะ ย่านมันปลิวไปบ้านบักดอย ว่าไปหาอีจง ก็บ่เห็นอีจง มื้อเช้านี่อีถามเบอร์โทรนะ ส้วมนะ เบิ่งมันตุย แม่มันมักแท้ ๆ เออ คนเฮ็ดก็ชื่นใจแล้วเนาะ ยิ้มเปื้อ ยิ้มเปื้อ อารมณ์ดีเด้อมื้อนี้ ก็ชื่นใจอันเนี้ย บ่ชื่นใจได้จั่งใด มันกินสมที่ว่ามันสั่งอะ เออ เขาก็ดีใจได้ มันบ่ติดอะ เห็นบ่น่ะ บ่ทันได้มา บอกย่าที่หมกหน่อไม้ ใส่คอหมู เออ อ้าว ทางให้รถซื้อหมู 200 แต่ก็บ่ถึง 200 130 บาท พระศีลให้พร เจริญรุ่งเรือง ลูกหลานคิดฮอดคิดถึงนะ แล้วก็เห็น นี่มื้อเฮ็ดให้ผัวกิน เอาออกมาใส่ซึ่งนึ่ง เบิ่งมันโซย โอ้ คำบักใหญ่บักใหญ่ ถ้าเฮ็ดสั้นๆ ได้ก็แพ็ค แพ็ค แพ็ค เออ งวดหน้าก็เฮ็ดไปเข้าตู้แข็งเลย มันก็ได้นะ เออ เพราะว่า เฮ็ดเคียง เฮาเฮ็ดเคียงใส่เบิดกะทิน้ำยานาง แต่ว่าเคียงแกงให้มันพอหอม พอกระเทียม พอตะไคร้ ไอ้พวกเนี้ย มัน เวลาหั่นมันหอม เพราะว่าข้อยบางเทื่อ ตอนข้อยเฮ็ดงานนะ ข้อยเฮ็ดเป็นกระทะใหญ่ๆ เออ ตอนข้อยเฮ็ดนะ กระทะใหญ่ๆ เฮ็ดแล้ว สุกแล้ว ใส่กล่องเข้าตู้แข็งอย่างของเจ้าน่ะ เฮ็ดห่อเป็นหมกหลายๆ แล้วทีนี้ก็แพ็คใส่กล่อง แล้วให้เขาไปใส่ตู้แข็งอุ่นกินอย่างเดียว บ่มีเซ็ง บ่ อันนี้มันไปดิบๆ เลยแม่เนาะ คนเราเอาไปดิบ แม่น แม่น ว่ารอบหน้านะ โอ้ มีการโทรมาให้ มีการโทรมาให้ยายเบิ่งอีก เออ อ้าว ปลื้มละยา บาบ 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 เต็มซ้อน เต็มซ้อนก่อน แล้วเข้าหั่นบ่ตักดอก เอามือหยุม เออ เพราะว่าบ้านเขาเป็นจั่งซั้น เขาบ่กินซ้อน เพราะแข็งเนาะ เออ เขาสิกินขนมปัง แต่ว่าแม่เขากินซ้อน แม่เขากินซ้อน มันถนัดไผถนัดมัน ผมก็กินอย่างนี้เนี่ย มันอยู่นี่มันกินซ้อน มันยังอายเขา มันบอกอะ มื้อหั้นเห็นมันผัดกะหล่ำเนาะ อีกิ๊กผัดกะหล่ำ แม่มันเอากะหล่ำเข้ามาแล้วมันก็ผัดใส่น้ำ ซอสน้ำอะไร รสดีอะหยัง แม่เอามือจับ ขี้เดียดแม่บ่อยากรู้ว่าขี้เดียดย่าไหมวะ ผมก็อย่างนี้เนี่ย ที่บ้านผมก็กินอย่างนี้ ป๊าป๊าก็กินอย่างนี้ เออ แท้นึกได้ผัวอีภูมิบ่ บักดำ ลืม ลืม ได้ไปกินข้าวบ้านบักใหญ่นะ มันก็เอามือเปิบเอาขอพวกเนี่ย กินแบบโบราณนะ เออ แขกไง เพิ่นกินแบบไอ้ขนมปัง เขาสิเป็นตอนละจิ้มแกงจิ้มหยัง เออ กินแบบโบราณ เอามือ ใส่มือ แม่มากรุ่นนี้ แกปั๊มต้นเลยเนี่ย เอามาให้ อ๋อ ผู้ใดเอาหมากมาให้ ผู้ใดเอาหมากมาให้ อ้าว ก็ขี้อายข้อยหั่นเหรอ ก็โพมมือกิ๊กมานะ พ่อใหญ่ แม่ก็ให้ไป 100 อีกิ๊กก็ให้เลาะ กิ๊กเอ้ย เอาตังค์มาให้ตาจัก 100 แด่ ว่ามีบ่วะ ก็เอากับย่าก่อนไม่ได้หรือ ตังค์สแกนไม่ได้ ว่าก่อน มันไม่ได้ไปสแกน ตังค์อยู่ในโทรศัพท์ ว่าก่อน ก็เลยเอากับย่า 100 ก็ให้ 200 เอากลับมาอีกก่อนละ เอาหนูมาให้หลานก่อนละ เนี่ยมันบ่หั้นดอก มันบ่ส้มดอก เพียมันตะ เอาส้มมันน่ะ พวก 100 เดียวนะพวก มากดีจ้า เบิดเลย แม่เอาเบิดเลย เฉพาะของแก อ่ะ แล้วตัดต้นแล้วปีหน้าก็บ่ได้กินแล้วทีเนี้ย บ่ได้กินแล้ว ก็ยังว่าไอ้ต้น บ่แม่นไปแบ่งให้ลูก 100 ติ เอาหนูเข้ามานะ เออ แล้วเป็นหยังไปตัดต้นน่ะ มันคือบ่ว่า เอาไม่ถึง เบิดกำลัง แต่ยายอยู่ ยายก็ตัดต้นหนึ่ง บอกให้ผัวตัดนะ เดี๋ยวรอแป๊บนึง มาหวัดดียายทวดดิ โอ้ย หลานสาว หลานสาวเป่าผมเปิดบ่ติด เดี๋ยวยายขึ้นไปลูก ต้องตามขึ้นไปแล้วหัวแสบ นี่ยายดา ยายดา ยายดาเปลี่ยนใจ เปลี่ยนใจซะลูก มาอยู่กับทวด เออ ไปวะ อยู่เมืองไทยอะ ฮะ ไปวะ มาอยู่กับแพท ไปเรียนนะ ไม่ได้ไปโรงเรียนนะ ไม่ได้ไปเล่นอย่างเดียวนะ ฮะ มาอยู่กับทวดซะ แยกแม่มาซะ ทวดจะได้มีเพื่อนมั่ง เออ เออ มา